ইটা কিতা কস? আমার মাথা ভাঙ্গিলাইবো আমি। হ্যাঁ? ও বা, আমার মুখা, আমার মুখা চাও, তোমার মুখ পুরানো। ও, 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 নু, ক, ক, ক। আমার, ও বাবা। আমার হউর। হ্যাঁ। কইছে আমার হউর, আমার হউর খুব বালা। ও, বালা। বালা। বালা, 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 বালা। আমরা ঘরো যাই কি? ঘরো? এই বেটি, বিয়াতে বইলে এ কানার কানায় তো চউখেও দেখে না। আর আমি বড় বিপদ। জন্ম থাকি, জন্ম থাকি। হ্যাঁ? ও, জন্ম থাকি। ইগে তোরে ভালবো বুঝবো কিলা বে? হ্যাঁ? ও আব্বা। হ্যাঁ? ও বাজি। ক। তোমার বউরে ফালছিলা কেমনে? আমার সময় তো বেটা আমার সয় সম্পত্তি হকলতা আছে। ইখান যে কি হুনো, ওটারি হুনিলাই। আর বালা কথা কইলে যে কানে হুনো না। আমার বউরে, হ্যাঁ। আমার বউরে আমি দিশা বনতে পারমু। তুমি কুনু সময় কুনু বাধা দিবায় না। ইতা কিতা কয়? কিতা কয়? আল্লাহ, আমার মাথা শেষ। মিস্টার আব্বা। হ্যাঁ। কিতা কইলে? ডাব্বা? কিওর ডাব্বা? এই ডাব্বা কিতা? আইও, বাড়ি থাকি যাই গিয়া। যাও। বাড়ি থাকি যাই গিয়া। পাগল ছাগলের মেলো তোর যাওয়া বালা। খবরদার পাগল আমার বাপরে কইবায় না, আমার বাপ পাগল নায়। কিতা কইলে? তুমি কিতা কুনটা বুঝো নি কিতা কইলে কিতা? কিতা অইছে? এক কথা কইলে ছাগল আমার 10টা আছে। ছাগল 10টা আছে, হ্যাঁ। ছাগল আর পাগল বাড়াই দেয়। কিতা অইছে ছাগল দি? ছাগল দি কিতা করতে? ছাগল মানে তুমি যে ওই যে খালি ছাগল, ছাগল মারাও। ও দেখো বাবু, সে ডিউটি যাই গিয়া। তুমি আমার খান্দাত নি? ওর খান্দাত। ছাগল, ছাগল মারাও। হ্যাঁ। কিতা মারাও ছাগল, ছাগল? আমি ওর গরম অইছে, আমার মাথা উঠা গরম, আস্তে আস্তে আমার জানো ধরাই লইছে। জানো, কিতা কইলে জানো? গপ্পারি উঠছে। ও, ও জি। ধরো, ইগুরে লইয়া তো আমি মহা বিপদো আছি। ও দেখো, জুতা ভাঙ্গিলা, জুতা। কান কই, তোমার কান কই? কেনে? কান কই, কান কই বানো? ও, ও, ও। আব্বা, আমার বউরে লইয়া ঘরো হামাইতাম। হ্যাঁ। অখন তুমি দয়া করিয়া, হ্যাঁ, আমারে শেষ সুযোগখান দেও, যা মাতার তোমার লগে পরে মাতমুনে, আমি তোমারে আর বুঝাইয়া কইতাম পারতাম নায়। আচ্ছা, অখন হুনছি, অখন হুনছি। ও বউ, এক কাম করো, এ কানার ঘরো, কানারে একটু ধরো, ধরিয়া ঘরে দি লইয়া যাও। ওই দেখো, আমারে দেখা মারিয়া যায়। আল্লাহ, কোন বিপদো যে আমি আছি রে বা। মদরিছর আলুলু তো সবটি বেচিয়া খাইলাম। আমরা যা যেন পাইছি, ধান, চুচা বুচা যা আছে, সবটা বেচিয়া খাইছি। এখন তো একবারে নীল অই গেছি। এখন আর কই ধান্দা বার করো খুঁজিয়া। আমি আমার স্বর্ণর চেইন বেচিয়া এখন সিলভার চালারাম। আর ধানর উকার উকার ইতা খালি করি লইছি। এখন তুমরা জানো কিতা করবায়, ইতা আমার জানার বিষয় না। আমি খালি তুমরার লগে আছি। মানিকে তো বিয়া করছে আলায়, কিন্তু জানোস নি? ওই, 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 মানিকে তো নতুন বিয়া করছে। ও মানিকে বিয়া করার এখন তো হালা কানা, এক কাম করি দে, নতুন বিয়া করি আইছে, সোনা গয়না বউত আছে, বুঝছস নি? ও ঠিক আছে, উগুরে কাম লই লইতামু। তার বউর সোনা দানা যা আছে কুনু একটা মারি দিবেন। আর মানিকর বাপর কুনু চিন্তা করার দরকার নাই, যে সময় বাড়িত থাকতো নায়, এ সময় কাম লইমু। ও খুঁজিয়া বার কর, কুন সময় মানিকর বাপ থাকে না। মক্কই ভাইয়ে খালি গুন্ডামি আমরার লগে করইন, আর কেউরির লগে পারইন না। গুন্ডামি করউক্কা আর যেছাতা করউক্কা দে, অখন তাইন আমরারে চালাউক্কা।